ยนต์ฮอจำบางแอปละประมุ่ยจับตามกำหนดมูลฐานตอบอัดการบารุสีตรังเวประหาจุดใบจีน้องตัดในระบารุสีกระดังดุตามสกายเรียกการบัตติประเนศอพาร์เมนต์บัลกริมิลิเตอรี่เจ้าสายกับพิคายทิศละประมปีตกลาบานในปัญหากองยนต์ฮอจำบังแอปละประมุ่ยจับนุ้ยระบาผู้ประจำปฏิเตอร์เอาอุกเรนតែពីត្រូវបានកំណត់គោលដៅនៃការបើកប្រណបត្តិការអវីសម្ដៅកំទេចទីតាំងរបស់គូប្រយុទ្ធរបស់វីគឺទីតាំងនៅក្នុងទឹកដីនៃប្រទេសរុស្ស៊ីក៏ត្រូវរងការវាយប្រហារផងដែរបើត្រូវបើកការវាយប្រហារនោះប្រពន្ធនៃដៃនេះបានអដឹងថារដ្ឋមន្ត្រីការពារជាតិនៃប្រទេសហូឡង់ដែលជាម្ចាស់ជំនួយ F16 ទៅអល់ទូក្រេតនេះលោករ៉ូបែនប្រេនគីបមែនបានអដឹងថាយន្តហោះ F16 របស់ប្រទេសលោកដែលបញ្ជូនទៅឲ្យអ៊ុយក្រែននៅពេលនេះត្រូវបានអ៊ុយក្រែនអាងថាកំណត់គោលដៅរួចរាល់ហើយដែលត្រូវបញ្ជា F16 បើកការហោះហើរដើម្បីប្រយុទ្ធលើលំហអាកាសជាមួយនឹងយន្តហោះចម្បាំងរបស់រុស្ស៊ីប៉ុន្តែគោលដៅនៃទីបញ្ជាការរបស់កងទ័ពអាកាសរុស្ស៊ីគឺជាគោលដៅដែល F16 ត្រូវបាញ់កំទេចទាំងនៅក្នុងទឹកដីនៃប្រទេសអ៊ុយក្រែនឬក៏ក្នុងផ្នែកមួយខាងក្នុងប្រទេសនៃប្រទេសរុស្ស៊ីក៏ត្រូវបើកការវាយប្រហារផងដែរបើករណីចាំបាច់លោករដ្ឋមន្ត្រីការពារជាតិប្រទេសហូឡង់បានបញ្ជាក់ទៀតថាត្រឹមតែចម្ងាយ100គីឡូម៉ែត្រពីខាងក្នុងទឹកដីរបស់រុស្ស៊ីចាប់ពីប្រទេសអ៊ុយក្រែនទៅគឺអាចប្រមួយអាចបាញ់យ៉ាងងាយបំផុតលើកូតដៅរបស់វាដែលត្រូវកម្ចាត់លុបហើយថា F16វាត្រូវបើកប្រតិបត្តិការរបស់វាចាប់ពីពេលនេះតទៅហើយត្រួយពីកងទ័ពអ៊ុយក្រែនកំណត់សញ្ញាបានរួចរាល់អស់ហើយនោះលោកបញ្ជាក់ថាសម្រាប់ប្រទេសហូឡង់មិនបានដាក់កម្រិតចំពោះប្រទេសអ៊ុយក្រែនដែលប្រើប្រាស់ F16 បាញ់ទៅខាងក្នុងទឹកដីរបស់រុស្ស៊ីទៅទីអល់តែអ៊ុយក្រែនបើកការវាយប្រហារក្នុងគោលដៅដើម្បីការពារអធិបតេយ្យភាពបរណភាពទឹកដីរបស់ខ្លួនគឺវាស្របនឹងច្បាប់អន្តរជាតិទៅហើយលោកបានសួរទៅអ្នកសារព័ត៌មានវិញថាតើឯណាទៅខុសច្បាប់សក្តិភពនោះបើប្រទេសមួយគេប្រព្រឹត្តគ្រប់បែបយ៉ាងទាំងអស់តាមដែលគេធ្វើបានឬអីដែលអ៊ុយក្រែនមិនអាចធ្វើបាននោះលោកថារដ្ឋាភិបាលហូឡង់បានសិទ្ធិដៅអ៊ុយក្រែនវេប្រា F16 ក្នុងគោលដៅដើម្បីការពារខ្លួនមិនមែនគ្លៀនពីនោះទេតែករណីចាំបាច់ការវាយទៅលើខាងក្នុងទឹកដីរបស់រុស្ស៊ីក៏ជាសិទ្ធិរបស់អ៊ុយក្រែនផងដែរជាមួយគ្នានេះលោករដ្ឋមន្ត្រីការបរទេសហូឡង់បានបញ្ជាក់ថាបើអាប់F16សម្លឹងឃើញយន្តហោះចម្បាំងរបស់រុស្ស៊ីហោះនៅក្នុងលំហអាកាសរបស់រុស្ស៊ីក៏ដោយក៏អាចបញ្ជាក់យន្តហោះនោះបានផងដែរបើករណីចាំបាច់នោះក្របមីស៊ីលរបស់រុស្ស៊ីដែលហោះចេញពីប្រទេសរុស្ស៊ីក៏អាចបញ្ជាក់ផងដែរបើទោះជាវាស្ថិតនៅព្រំដែនរុស្ស៊ីនិងអ៊ុយក្រែនក៏ដោយនោះអត់តែសមត្ថភាពនៃអ្នកបើកបរវាអាចប្រព្រឹត្តទៅបាននោះជាមួយគ្នានេះលោកបញ្ជាក់ថាការបញ្ជូន F16 ទៅឲ្យអ៊ុយក្រែនរបស់ប្រទេសហូឡង់គឺត្រូវតែធ្វើឲ្យហើយក្នុងចំនួន24គ្រឿងដែលហូឡង់ប្រគល់ឲ្យអ៊ុយក្រែននៅក្នុងឆ្នាំ2024នេះហូឡង់បានបញ្ជូនយន្តហោះចំនួន6គ្រឿងកងដំបូងទៅឲ្យអ៊ុយក្រែនកាលពីថ្ងៃទី31សីហាហើយក្រោយមកត្រូវបានរាជការបង្ការបានបញ្ជូន10គ្រឿងទៀតជាមួយគ្នានេះប្រទេសដាណឺម៉ាកក៏សន្យាបញ្ជូន F16 ទៅឲ្យអ៊ុយក្រែនក្នុងឆ្នាំ2024នេះឲ្យអស់ផងដែរតាមដំណឹងមកថាប្រទេសដាណឺម៉ាកបានបញ្ជូនយន្តហោះជំហានដំបូងទៅឲ្យអ៊ុយក្រែនដាណឺម៉ាកសន្យាប្រគល់ F16 ទៅឲ្យអ៊ុយក្រែនចំនួន19គ្រឿងចំណែកប្រទេសពីរទៀតដែលសន្យាប្រគល់ F16ទៅឲ្យអ៊ុយក្រែនផងដែរនោះមានប្រទេសបាល់ទិកនិងប្រទេសណាក់វេសអាងថាយន្តហោះរបស់ពួកគេដែលត្រូវបញ្ជូនទៅឲ្យអ៊ុយក្រែននោះគឺត្រូវធ្វើឡើងនៅដើមឆ្នាំ2025ខាងមុខនេះជាមួយគ្នានេះប្រទេសដែលផ្ដល់F16ទៅឲ្យអ៊ុយក្រែនក៏មានកាតព្វកិច្ចក្នុងការផ្ដល់គ្រាប់សម្រាប់បំពាក់ឲ្យ F16 ផងដែរអាមេរិកជាប្រទេសដែលផ្ដល់គ្រាប់F16ច្រើនជាងគេទាំងអស់សម្រាប់អ៊ុយក្រែនប្រើប្រាស់ក្នុងប្រតិបត្តិការនៃយន្តហោះ F16នេះចំណាយអាយប្រទេសក្រិចអាណាមវិញមិនបានប្រកាសថាគេផ្ដល់ឲ្យអ៊ុយក្រែនត្រង់នោះទេគឺប្រទេសក្រិចបានសម្រេចលក់F16 32គ្រឿងទៅឲ្យសហរដ្ឋអាមេរិកហើយសហរដ្ឋអាមេរិកអាងថានឹងបញ្ជូនយន្តហោះនេះទៅឲ្យអ៊ុយក្រែនទាំង32គ្រឿងនេះប៉ុន្តែមិនថាត់នៅពេលនេះនោះទេអាមេរិកប្រកាសថាគេបានបញ្ជូនគ្រាប់មីស៊ីលនិងគ្រាប់បែកទ្រង់អលដើម្បីបំពាក់ឲ្យ F16 រួចរាល់អស់ហើយនៅតែរងចាំការរៀបរយហើយក្នុងការទុកដាក់
คือหนึ่งตรึงแอปดับโปรโมทบัลพรมบัตรกาจะบุญหนึ่งมิสซิลรับบัสารถอเมริกดีแอปดับโปรโมทวิไอพิทุกครับมิสซิลบันโปรโมทครับวิไอพิทุกครับไม่จำเอิร์ดบันรับรวยครับขนุนมารองได้บิตรึงฮ่าฮ่าดูตันใจแอปดับโปรโมทก็วิไอบันมิสซิลระยะจำง่ายใช้บันพอมได้สารถอเมริกมันต้อนสำหรับพัฒนามิสซิลระยะจำง่ายใช้ดำไปบนเปียเอาแอปดับโปรโมทนี่เราดูตีมิสซิลยัดส่งงานใช้ระบบอเมริกเด็กเติร์ลบัมเปอร์ไอ้อัปดาโปรโมทดูชุดทัดเชมยัดรถบ้านดอเตอร์ใบรอยเตอร์พรัมร้อยกิโลเมตรประสันบาลอเมริกบาดเพลินคิวไออุลเกรนประอาวุธระยะจมายใช้บันเจ้าขันน้ำตักเตอร์บอร์ซีคืออุลเกรนนั่นประมิสซิลจำปลัดดันสารถอเมริกดูเนบิพิบุกินตาอุลเกรนไอ้นั่นประอัปดาโปรโมทนี่นี่ประสันพิบจมูนงกาชัวมิสซิลยัดจมายใช้จำปลัดดันสารถอเมริกนี่และนี้อุลเกรนกับปมแตกต่อสู้ปะเตะดับใบทีมที่เอาสหรัฐอเมริกบาดเครื่องคิวเอากองทัพอากาศบักลุนเงินสถิตนงกาปราบปราอาวุธระยะจำนายชนายระบาดอเมริกันออกดับรถแทงมิสซิลอาตัดพัมได้ได้บีมีประสิทธิภาพคลังนงกาบังตะโกกดับรถบอสตรักมิสซิลอาตัดจมูกระบาดอเมริกนี้มีอายุรถบ้านต่อเติมปิดใบร้อยกิโลเมตรหลังใจจิมบุคเฮดิสประติอังกฤษนังประติบรันได้ปรามิซิริยะจำไงชนายสตอมซาโดบานอาดังทาที่รำจำตายสหรัฐอเมริกไต้ปนอบาอเมริกยอลพร้อมเราเอาอุกเรนในการประปรามิซิริยะจำไงชนายคือสำหรับอังกฤษนั่นก็เราเอาอุกเรนพริ้มตามเราดังนั้นประเทศนี้ต้องไปรังมันไว้มากรมกรอบบานดีเกตาจะพูดประเทศรบหลุมันรองจำการยุพร้อมปีประเทศนาทีบัตรมันได้ประสิทธิอายุแกนประประอาวุธระยะจมายชายบังเจ้าขังน้องตัดใบรบครูซีดูดังนั้นแอปละประมวยรบอุกเรนได้เติมมาดาวดำบ่อระบมประมวยกรุ๊ปดูเติมบานเด็กกามคาบานประตูแคลมุกเรนรุตเฮาอีกับปีไคตีมาไปประมวยเซฮาในปีเดียวกันข้าหารำไปบันตำละมิสซิลรบปารุซีและไทยดูรุซีบันมิสซิลจังเต็กชิมร้อยสามสิบกรัมสแตมิสซิบาลิสติกเจ้าเตลประเทศอุกเรนแต่ที่มุกฤทธิ์กับทุกทะเลจนหาแอปดับประมุ่ยตรักบ้านและจิมเนียนยังแงะสายชื่อระบาดอเมริกจะรบขึ้นท่าวิกาเจนปีอุปัติไว้ในกาตุ้มสินนั่นอุปัติไว้ในแงะบักบ่อระบาดวิทย์ไทยปนนะเบื่อมันร้องกาวิบราได้ครบมิสซิลระบาดรุซีดุบตีแต่จำครับนี่เรื่องได้ออกจากนู่นมีการชอบสายตาแอปและประมุ่ยระบาดอุกเรนบันทับบางปฏิบัติการมุ่งกระตุ้นเขาดาวิดบันทำเนียจนฮาร์บาร์ซีมุ่งเครื่องกระสุนสามสิบปุ่นบัตรที่จนฮานุมีทัพนักนุ่งพร้อมได้ระบาร์ซีจำง่ายห้าสิบกิโลเมตรปีสบารุพงจูมุกก็แอปและประมุ่ยนู่นบันทำเนียบันพังได้ดีใจอุกเรนนั่นก็จบบ้านเดินห้องแอปดับประมุ่ยสำหรับกิจไอ้เงินไปสับกลืนได้ตอนได้ปฏิหลังดานมาร์กเดซิกนั่นดับไว้บอกบุกนั่นยืนห้องได้ปฏิกรัยลุกตาอิสราเอลอเมริกสามสิบปีกลางคิดหนูเงินนั่นทุกอ้อยอุกเรนไอ้เงินยืนห้องจำบังแอปดับประมุ่ยปลัดในอิสราเอลอเมริกนี่เงินตอนเติมรถดับกลืนปัจจัยสำหรับลูกเซนสกี้บันทายท่าประเทศบัลลูอาจตรังการจนหักแอปดับประมุ่ยรบต่อเติมปีมร้อยสามสิบครึ่งเติมร้อยห้าสิบครึ่งดามแล้วอุกเรนเมียนจนหักจำบังระบักลุ่นแต่สมัยสหภาพสวีเดนได้ปนักจุดใบจีประเทศคิดขันอุกเรนพนักต่อเอาอุกเรนแทนที่ก็สุดท้ายจนหักสมัยสหภาพสวีเดนได้เงียบร่มกับมันจำเรียกได้ประพันธ์กับพิธีการบอลซีรัสเซียอันท่าอุกเรนบัดบักบัมจนหักจำบังระบักลุ่นต่อเติมพรำรอยคือจำนายไอ้อุกเรนเพิ่งอ่านค่ะรัสเซียบันปักบังยันฮอร์บักลุนได้ซาไตอุกเรนบันจำเลียนู่เรียกการลาดบัตเตอร์ใบร้อยเจ็ดสิบครึ่งเอาอีอทอมเพกชะยูทีร์คือรัสเซียบันบังใบร้อยมาไปประมาณครึ่งบรรทายสภาพรัสเซียที่ประเทศได้มีดยันฮอร์จำบังเชิญตีปีบรรทออปีสารถอเมริกรัสเซียมีดยันฮอร์จำบังต่อเตอร์บุญปวนปีร้อยครึ่งเนาะจำนายไอ้สหรัฐอเมริกันวิ่งมีดจนฮอตจำปังเชื้อรันจีนรัสเซียดาวเตลคิดบุญดาวสหรัฐอเมริกมีดจนฮอตจำปังรบดาวเตลจีนมุดมืดบุญปอดกึ่ง